รัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยม พุทธบริษัทตี๋นจ้องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าพระสงฆ์องค์เณร ตลอดจ๋นสาธุชนญาติโยมทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง เสียงธรรมะในรายก๋านตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ ตลอดจ๋นเฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกรูปทุกท่านตี้ได้เข้ามาแล้ว ได้กดแชร์ กดไลก์ ส่งสัญญาณ ส่งเสียงธรรม เสียงสารคติ ข้อคิดต่างๆ นี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำรายก๋านนี้มาปบมาปะกับทุกท่าน ตั้งแต่เวลานี้เป๋นต้นไป ก็วันนี้ อากาศก็เริ่มจะอุ่นๆ ขึ้นเนาะ อากาศเริ่มจะเข้าป๋ายหนาว ป๋ายหนาว ต้นฮ้อน ก็ระยะฤดูหนาวก็จะเริ่มสั่งซาไป ฤดูฮ้อนก็จะเข้ามาแล้ว ก็ดูแลสุขภาพกั๋นเนาะ ตุ๊ลุงก็ก่ำลังเริ่มดีขึ้นมาพ่อง หลังจากตี้ช่วงก่อนๆ ดังตี้ได้แจ้งหื้อทราบไป บ่ได้จัดรายก๋าน ด้วยสุขภาพพ่อง โดยเฉพาะเสียงแหบ เสียงแห้ง เสียงไอ ใจ๊เวลาเป๋นเดือนกว่ามันจะเข้าตี้เข้าตาง กว่าเสียงจะกลับจะปิ๊กมาเนาะ แต่ต๋อนนี้ก็ 90 กว่าเปอร์เซ็นต์ละ ถึงแม้นเสียงจะดีมา แต่เวลาในด้านก๋านปฏิบัติศาสนกิจก็หนาแน่น เพราะฉะนั้นก็ดังตี้ได้บอกได้กล่าวครูบาอาจ๋ารย์ญาติโยมไปเนาะ ถ้ามันติดศาสนกิจ ก็ต้องขอสุมาอภัย แต่เสียงมีมาหื้อฟังอยู่ตลอด จะเป๋นแห้งพ่อง เป๋นสดพ่อง วันนี้สดๆ ร้อนๆ จากเตา ตะวาก็บ่จะจัด โอ้ ออกวัดแต่เจ๊า ไปงานทำบุญอายุวัฒนมงคล 61 ปี๋ ของต้านครูบาเจ้าเทือง วัดบ้านเด่น สะหลีศรีเมืองแกน ตะวานี้เจ้าพระคุณสมเด็จ ระมหาธีราจารย์ วัดพระเชตุพนเจ้าคณะใหญ่หนเหนือ มาปฏิบัติศาสนกิจตวย เสร็จจากงานตี้วัดบ้านเด่นก็ฟั่งมาร่วมประชุมเพลิงศพ หรือว่ามาเผาศพของแม่หมอพิมพันธ์ หรือว่าแม่พิมพันธ์ เลาหวิสูตร หรือตี้เฮาฮู้จักกั๋นแม่หมอพิมพันธ์ กาญจนกมล ศรีภรรยาของป้อหมอวงศ์ เจ้าของโรงพยาบาลหมอวงศ์ เผาไปตะวาเรียบร้อยตี้สุสานหายา เสร็จแล้วก็ปิ๊กวัดปิ๊กวา คราวก่อนนั้นวันตี้ 11 ก็ไปงานทำบุญอายุวัฒนมงคลครบรอบ 96 ปี๋ 12 8 96 ของป้อเลี้ยง หรือว่าโยมป้อทองใบ เปรมประชา ตี้วัดป่างิ้วดอยสะเก็ด เมื่อคืนก็มีก๋านเตสน์งานศพป้อครูสมบูรณ์พ่อง ในช่วงนั้นก็จะมีแต่งาน วันนี้อยู่วัด อยู่วัดก็ช่วงมะงายนี้ เปิ้นลูกหลานตานเต้าแม่หมอพิมพันธ์ก็จะเอากระดูกแม่หมอมาลอยอังคารตี้หน้าวัดตวย แล้วก็จะได้จัดแต่งดา เตรียมครอบเตรียมครัว เพราะว่าวันพรุ่งนี้ตางช่างตางศาลาจะได้ยกเสาเอกเสาโทกุฏิสงฆ์โฮงหลวงของวัด แต่ก็บ่มีพิธีหยังนักเนาะ ประกอบพิธีแบบขึ้นเต๊าตังสี่เหีย กำขันตั้งหลวงเหีย มอบเป๋นพิธีหื้อความอยู่ดีมีสุข ก็นำเรียนแจ้งทุกท่านว่าตุ๊ลุงหายไปไหน ก็อย่างตี้ได้บอกไป ขอขอบพระคุณทุกท่านเนาะ ตี้บ่ละบ่ลืมกั๋น ติดต๋ามมาโดยตลอด จะเป๋นแห้งเป๋นสดก็บ่เป๋นหยัง ฟังได้ตลอด และตี้สำคัญตางหน้าจอเฟซบุ๊กไลฟ์ก็ยังหนาแน่นเหมือนเดิม ตุ๊ลุงมาก็ญาติโยมศรัทธาก็มาเป๋นก๋ำลังใจ๋ ณ เวลานี้เจริญปอนต้อนฮับเนาะ คุณโยมอรพิน ใจธิกร เจริญปอนต้อนฮับโยมปัทมา แจ่มโร เจริญปอนต้อนฮับโยมปี้อ้ายปฏิวัติ ยาสมุทร เจริญปอนต้อนฮับโยมปี้หมอมัทนา อำพันธ์เนาะ กราบไหว้สาหลวงป้อเจ้าสาธุ เจริญปอนต้อนฮับโยมปี้ชิดชบา ปี้สมพร รัตนัง ขอบพระคุณเนาะ สำหรับของโปรดอาหารเพล โยมปี้ก็อุตส่าห์ โอ้ ลุกจากป่าเหมือดปู้น ไปเซาะหาซื้ออาหารเพล น้อมนำมาถวาย ขอบคุณอนุโมทนาบุญตวยเนาะ บุญฮักษา มีกิ๋นมีใจ๊ อย่าเจ็บอย่าไข้อย่าจ๋นเนาะ เจริญปอนคุณโยมธนวรรณ พูดงาม กราบสาธุเจ้า เจริญปอนคุณโยมสลินทิพย์ บุญเลิศเนาะ ก่ำลังเข้าชม กราบไหว้สาปลัดบ้านนา มหาบ้านนอก บ่ใจ้บ้านนอกเนาะ นั่นแหละเปิ้นจะเป๋นเจ้าคุณละ ต้านเจ้า ต้านมหาวัดกูละมัก เจ้าคุณชาติชาย ก่ำลังส่องผ่อ เจริญปอนโยมแก้ว รอดสการ เจริญปอนโยมแม่ปั๋น มีงานเนาะ ก่ำลังส่องกั๋นเข้ามา เอาละเนาะ บ่หื้อเสียเวลา เดี๋ยวเฮาไปอู้กั๋นต่อในท้ายรายก๋าน จะได้แจ้งข่าวสารหยังตวย ก็มาฟังกั๋นต่อ มันเป๋นบะลอนพอนแพนเนาะ ได้ปะติดปะต่อกั๋น ในเรื่องของเตโจ ยาโม นิยายธรรมตี้มีสาระคติเรื่องราวดีๆ สำหรับก๋านครองบ้านครองเรือน ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อต้านตังหลายได้ฟัง เมตต๋าต้านเจ้า ผอ. 104 เนาะ ดูในเฟซบุ๊ก ในโน้ตบุ๊กหื้อกำเนาะ อะหยังฮู้ขึ้นมาจะผ่อตี้โยมเข้าบ่ได้ บ่กล้าไปคุย ก็เดี๋ยวมันจะล่ม ก่ำลังไลฟ์สดอยู่ตี้โน้ตบุ๊ก มันบ่หันว่าใผเข้ามาพ่อง มันเป๋นไปอย่างฮู้นะ มันจะสดเข้ามาอี้นี่ ขอบพระคุณเนาะ ต้านเจ้าได้เข้ามาดูแลหื้อ เตโจ ยาโม ในต๋อนก่อนมาเถิงตี้ยาโมกับมัลลิกา กู้ของผัวเผตเมียยักษ์ หลังจากตี้เตโจได้อินดูยาโมเสี่ยวแก้วตี้มาเยี่ยมมาเยือนมาแอ่วหา มาเล่าเรื่องราวต่างๆ ปรับตุ๊กข์กั๋นนี่เต๊อะ อู้กั๋นเรื่องสารทุกข์สุขดิบ ก๋านครองบ้านครองเฮือน ก็ไปอู้ไปจ๋าเรื่องราว โดยเฉพาะแล้ว ย่าโมก็ไปอู้ว่า เออ อยู่ตวยกั๋นนี่ มันหยังปอบ่ม่วนบ่งัน บ่เหมือนเสี่ยว มีความสุขบานบานใจ๋ ปรารถนาอันใดก็ได้หมด ข้านี่เป๋นอะหยังปะล้ำปะเหลือ แม้กระทั่งมาถามตั๋วเก่า ตี้สูบอกเรื่องราว หื้อไปเซาะสตุ้งสตางค์ ไปแอ่วไปเซาะหั้นนี่ ข้าก็ปฏิบัติต๋าม จวนกับมัลลิกาไป แต่นางบ่ได้ปฏิบัติเหมือนกับจั๋นตาเมียป้อเสี่ยวเฮ้ย อู้หยังไปสองกำสามกำก็ผิดหัวกั๋น แม้กระทั่งไปเซาะปูเซาะป๋า แหะบวกแหะหนอง ก็เหมือนเดียวกั๋น ตันได้หยังอะ ผิดหัวกั๋นเหียก่อน ปิ๊กมาตั๋วเป่าบ่ได้ ป๋ายบ่ปอ ถูกสิงสารสัตว์ไล่แหม อู้หื้อกับเตโจฟัง เตโจก็อินดู เอาสตางค์ เอาคำ เอาสตางค์หื้อ ย่าโมก็นำไป เอาหื้อมัลลิกา เอาไปไว้เปื้อซื้อกิ๋นหยังเน่อ โอ้ เงินคำก็อยู่ตวยบ่ได้ หาย หนีปิ๊กมาอยู่กับเตโจเหมือนเก่า ย่าโมก็มาบอกหื้อเตโจ ว่าสตางค์ตี้หื้อไปวันก่อนน่ะ บ่ตันได้ซื้อกิ๋นหยังสักอย่าง เก็บไปไว้อย่างดี มัดปากหม้อ ใส่หม้อแล้วมัดปาก โอ้ จะไปเอาซื้อกิ๋นหยังไปผ่อ มีหม้อเป่าหกหลก บ่ฮู้ใผลักใผจกไปตี้ไหน เตโจก็เลยมอบหื้อแหมใหม่ เอาไปแหม 50 บาทนี่ แล้วเอาไปไว้หื้อดีๆ เน่อ ผกผ่อลอ ลองไปผกผ่อ ว่ามันเป๋นใผ ถ้าเยียบได้ก็คนนั้นละ ลักไป คราวก่อนก็มันนั่นนะ ตึงบ่มีใผ เพราะมันฮู้ ก็ตางย่าโมก็ปฏิบัติต๋ามตี้เตโจบอก เอาสตางค์ไปหื้อมัลลิกา เหมือนกำ แหมกำนึ่ง มัดไว้อย่างดี กำนี้บ่หนีห่างเฮ้ย ผกผ่อ ลักผกผ่อ ก็ปรากฏว่า เมื่อค่ำยามคืนดึกมาหน่อย หรือว่าค่อนรุ่งอี้เต๊อะ ค่อนรุ่งใก้แจ้ง สตางค์ก็ล่องลอยออกจากหม้อ ออกจากหม้อไปไหน ปู๊นปิ๊กไปบ้านเตโจปู๊น มันมีจีวิตแต่มันลอยไป ย่าโมก็แปลกใจ๋ โห มันไปได้จาใดนี่ ลอยมงหลง มงหลงไป ก็ก้อยๆ ถ่อมตวยแหละ พอลอ มันจะไปตี้ไหน ปรากฏว่าสตางค์ 50 บาทล่องลอยปิ๊กไปบ้านเตโจปู๊น ย่าโมฮู้จาอี้ก็ โอ้ มันเป๋นอะหยังนี่ มันฮ้อนมันไหม้หยังกา มันอยู่ตวยเฮาบ่ได้ ก็เลยไปบอกหื้อกับเตโจว่า เสี่ยวเหย เป๋นว่าสตางค์ตี้เสี่ยวหื้อนั่นน่ะ มันบ่ได้หายไปไหนเฮ้ย มันหนีปิ๊กมาอยู่บ้านเสี่ยวนี่ บ่เจื้อ เสี่ยวลองหื้อแม่เสี่ยวนับผ่อเต๊อะ ย่าโมก็บอกหื้อจั๋นตาลองนับผ่อ ปรากฏว่าครบถ้วน บ่วิดบ่ขาด เหมือนเดิม ก็ฮู้ได้ทันทีว่า โอ้ มันฮ้อนมันไหม้อี้ลู สตางค์ก็อยู่ตวยบ่ได้ อะหยังก็อยู่ตวยบ่ได้ เพราะสูบ่มีศีลบ่มีธรรม บ่ซื่อบ่ใสต่อกั๋นจาอี้ลูเนี่ย เรื่องราวจะเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนต่อไป เรื่องของเตโจ ย่าโมเน่อ โอ้ ต๋อนนี้ตางเฟซบุ๊ก เจริญปอนต้อนฮับเน่อ คุณโยมจันทราย แป้งหลวง ปออาจ๋ารย์พิทยาจ๋ารย์ชนภัทร อุดมสิริโชค ช่วงนี้หันว่าเปิ้นมีโจคใหญ่โจคหลวง เจื้อเน่อ ได้หลายงวด หลายงวด หลายงวดละ ถ้ามีนักก็มาจ้วยตุ๊ลุงสร้างโฮงพระนพจ๋ารย์เน่อ สาธุอนุโมทนา แซวเล่นบ่ได้เน่อ ตี้เข้ามาเป๋นก๋ำลังใจ๋ เอาละเนาะ เวลาก็ล่วงเลยไปนักแก่ ก็เดี๋ยวต๊ายรายก๋าน ถ้าปอมีเวลา ก็จะได้มาอู้มาจ๋ากั๋นต่อ ฟังพระธรรมเตสนา เตโจ ย่าโม ในผูกตี้ 2 ต๋อนตี้ 2 ต่อไป ต๋อนตี้ 3 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมทาดาฟัง ยังรสธรรมเตสนาเตโจยาโม ลำดับมาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลาย หนุ่มเฒ่าจุ่งตั้งจิตใจ๋เล่าถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ยามนั้นเตโจเศรษฐีก็หื้อคนในเฮือนแห่งต๋นมา ยามนั้นนา เตโจก็จัดนับดูเงิน ก็หันมีเต้าเก่า จึงกล่าวแก่ยาโม ว่าดูราเสี่ยว บัดเดี๋ยวนี้ข้าก็ฮู้หันเงินนั้นยังมีเหมือนเก่า เสี่ยวอย่าบอกเล่าแก่ใผเน่อ วันพูกนี้กิ๋นงายแต่เจ๊า เสี่ยวจุ่งเข้ามาหา จวนเอานางมาริกาเมียแห่งเสี่ยว จักหื้อขึ้นต้นปูหมากเกี้ยวเอาไป ซื้อแลกข้าวกิ๋น ยาโมได้ยินเสี่ยวบอก จึงปิ๊กปอกคืนเฮือนต๋น บอกแก่ต๋ามนมาริกา คืนนั้นแจ้งมาเถิงขวาย เอากั๋นกิ๋นงายคาบข้าวอิ่มแล้ว เล่าก็หาเปียดบุงไป ยาเอากั๋นขึ้นปูตี้บ้านเตโจเสี่ยวเจ้า เปื้อแลกเอาข้าวและของกิ๋น ว่ายาโมปี้จักปิ่นเปียงคืน มาริกานางอยู่ลุ่มปื๊น จุ่งเก็บใบปู มาริกาเล่งดูดาเปียดซ้า ส่วนยาโมอยู่ท่ากองตังกั๋นไปเถิงก๋างขวงบ้านเตโจ จึงต้านบอกสหายว่าขึ้นเอาหลายๆ เต๊อะเสี่ยว กั๋นสองมือเหนี่ยวตี๋นอย่าจับ กั๋นสองตี๋นจับมืออย่าเกาะเหนี่ยว รีบขึ้นเอาเต๊อะเสี่ยวเหย อย่าหื้อเหลือข้างสักใบ ในขณะยามนั้นเตยาโมก็กระตำต๋ามกำเสี่ยว เอาสองมือเกาะเหนี่ยวแล้วป่อยตี๋นแขวน เกาะมาทะลงตุ๊กข์แสนลำบาก บ่จ้างออกปากสันใด กั๋นเอาสองมือไขว่กวัดแกว่ง แล้วเอาสองขาแข้งเกาะพัน สองตี๋นยันก็ยังขึ้นปูบ่ได้ จักดานั่งไห้อยู่บนดิน เหตุว่าปิ่นขึ้นบ่ได้ เตโจได้หันสันนั้น จึงฮ้องบอกหื้อสหายว่าจุ่งขึ้นเถิงป๋ายเน่อเสี่ยว เอามือเบื้องซ้ายเกี่ยวเกาะเหนี่ยว มือเบื้องขวาเก็บเกี่ยวบิดเอา ใบปูแง้มเหล่ายิ่งล้ำ เก็บหื้อเสียงซ้ำใบงาม ในกาละยามนั้น ยาโมเหื่อไข่หนัว ถังย้อยไหลเป๋นถอยเป๋นสาย ปุนดี ใคร่ไห้ก็ฮ้องบ่ได้ ยินยากแต๊ใบ้นักหนา จึงจะบอกกล่าวว่า เตโจเจ้าเหย เสียวสุดวิสัย แต่ใส่ข้าขึ้นบ่ได้และเสียวเหย ตี้นั้นนาเลยเตโจ ยะนิมตั๋วบอกเล่าว่าคนเฒ่าเก่าโบราณ เล่าไขขานบอกกล่าวว่าผัวและเมียเจ้าสองขา อุปมาดังตี๋นและมือ จ้วยกั๋นยุบถือเกาะนิ้ว จ้วยกั๋นเกี่ยวกระตำก๋าน จ้วยกั๋นสร้างสมปานสืบต่อ จึงหาสมบัติได้หม้อเหมือนใจ๋ผัวว่ากำได้ หื้อเมียต๋ามดังอั้นเป๋นหลืบจั้นต๋ามราย เอากั๋นขงไขว่แต่งสร้างสามัคคีอย่าล้างเสียกั๋น ก๋านผัวเป๋นมือ หื้อเมียเป๋นตี๋น ยามเมื่อเมียเป๋นมือ ก็หื้อผัวเป๋นตี๋น จ้วยกั๋นปี๋นเปียงขึ้นจากลุ่มปื๊นเถิงบน ตี้สุดปาย เปรียบเหมือนขี่เฮือไฟข้ามแม่น้ำกว้าง ไก๋สุดเจ๊นอ่างต๋าผ่อกั๋น บ่จ้วยกั๋นถ่อ จ้วยกั๋นไฟ จักบ่สมหมายเถิงฝั่งกำนา มานั่งอยู่ท่าในเฮือ แม้นกำล้ำเหลือเล็กน้อย จุ่งอดอยู่ก้อยบรรเทา คนโบราณเก่าว่าไว้ ก็หากมาได้แก่ยาโม เมียมันหนัวฟั่งเฝ้า บ่ฟังกำกล่าวแห่งผัว มีเงินและคำ ก๋องเปียงหัวก็หมดเสี้ยง อยู่บ่เลี้ยงก็กุม หนีละตุ้มกว่าจ้อย เพราะนางนาฏน้อยต๋นเมีย มีต๋าเพียจ๋มมาซ้ำ บ่เข่งคำต๋นผัว ในยะนึ่งแม่นผัวบ่ฟังกำเมีย มีเข้าของเต๋มเยียะ ก็หมดเสี้ยงตังหมากเมียงปู๋ยา เงินคำข้าก็หาบ่ได้ ตุ๊กข์ยากไร้เถิงตั๋ว ผัวฟังกำสนส่อ นางเมียก็จั้งเสีย ผัวฟังกำส่อ นางเมียก็จั้งเสียปี้น้อง ผัวฟังกำ ผัวก็จั้งเสียปี้น้อง ฟังกำคนมาจ๋าส่อฟ้อง จั้งเสียเปื้อนบ้านและมิตรสหาย ในยะนึ่งจุ่งฟังกำดีและกำเสียตางบ่ดี อันเมียมาว่า เมียห้ามก็อย่าผิดใจ๋ ควรดีฟังไปก่อน ก้อยลดหย่อนตั๋วเอง อย่าได้เป๋นนักเลงแต่งตังนกและโจรไก่ อย่าได้ใฝ่สูบฝิ่นและดูดกัญชา ดื่มสุราน้ำเหล้า อย่ามัวเมาลักเอาของต้าน อย่าสอดดันก๋านพนัน อย่าใจ๋ผันเล่นจู๊แอ่วจอบซู้ นอกใจ๋ผัวและเมีย ยามเมื่อเมียมาสนส่อฟ้อง อย่าได้หม่นหมองใน จุ่งอดฟังไป หื้อถี่แต๊ หื้อฮู้แน่เป๋น ป๋นจริง คนใจ๋ยิ่งเตียมย่อมฮู้เสียฮู้ พ่องก็จั่งแขดอู้แป๋งกำ ผิวคนขาวดำหันที บ่หื้อเถิงตี้ในใจ๋ แนมวังใสเลิกก็ยังตาก็ยังยังตึก แนมเจี้ยวลึกก็ยังยังเถิงใส คนยิ่งใจ๋จะหลวกจะง่าวก็หื้อง่าวปานกลาง อย่าเจื้อใจ๋จัง อย่าวางใจ๋คน มันจั่งปาจ๋นใจ๋เฮา อย่าแป๋งหูเบาใจ๋ง่ายแต๊เน่อเสียวเหย ว่าอั้น ยามนั้นเตโจเศรษฐีก็หื้อคนในเฮือนแห่งต๋น มาขึ้นบิดเอาใบปู มอบหื้อนางมาริกาแม่เสียว อันมาสู่บ้านเฮือนต๋น ว่าดูราแม่เสียวได้มาแอ่วบ้านข้า บ่มีน้ำก๊าของขาย ขอปันใบปูบ่ได้ บ่เอาก๊าต๋ามใจ๋แม่เสียวว่า จักเอาไปแลกซื้อขาย สุดแล้วแต่หัวใจ๋แม่เสียวเต๊อะเน่อ ในวันนี้ข้าจักขอเอายาโมเสียวไปตวย จักปาเอาไปกิ๋นแขกแก้ว กั๋นว่าเสร็จเมี้ยนแล้วก็จักเอาป้อเสียวแก้วขึ้นไปส่งเถิงเฮือนแลว่าอั้น ตะตา ในกาละยามนั้น นางมาริกานาดานก็หาบเอาใบปูไปเถิงบ้านยามแลง มันกึ๊ดกิ๋นแหนงอยู่ข้าคอย ด้วยกึ๊ดน้อยใจ๋ตั๋ว ว่ากูมีผัวบ่เหมือนต้าน ผัวบ่กึ๊ดอ่านก๋านสัง หอเฮือนปัง ยั่วหยวาด ยามเมื่อฝนตก สาดเปียะหาม มืดฝนดำตังเหนือใต้ กึ๊ดยากใบ้จักนอนไขว่ เป๋นดีใค่ต๋ายหื้อป๊นยัง หื้อป๊นวิบากสังมาตุ๊กข์ยากเหลือใจ๋ ผืนครัวใบนุ่งปุดขาดบ่มี เสื่อสาดห้องนอนบ่มีมุ้งหม่อนผ้าห่ม อยู่เดือดจ๋มตึงวันอยู่กับก๋าน ยิ่งตุ๊กข์กึ๊ดสังมาบ่ลุกสักลาย กูมาเสียดายเตโจป้อเสียว นาหันบ่าเดี่ยวขาดใจ๋ต๋าย เปิ้นเป๋นนาย ก๋ายเป๋นเจ้า เป๋นเศรษฐีมั่งเต้า มีเข้าของสมบัตินองเงิน ใจ๊ใจ๊จ่ายกึ๊ดสัง ก็ง่ายสบายดี เมื่อยามหัวตี้ตั๋วเปลี่ยว กูเอาป้อเสียวเตโจเหียก็ตึงดี มาเสียเตยาโมผีห้า ร้ายเจ้นกว่าเตโจ กูจิ่งเมามัวแจ้งด่าหื้อเมิง เป๋นห้าต๋ายตึงวันนี้แลนา ส่วนอันว่าเตโจและยาโมก็จวนกั๋นไปกิ๋นแขก กั๋นว่าเสร็จเมี้ยนแล้วก็เอากั๋นปิ๊กคืนมา ลอดเถิงอาณาเขตบ้านสองเสี่ยวจิ่งตันผาสะไหลว่าเฮาจักลองใจ๋ แห่งเมียผู้ใดจักดีและชั่ว เปื้อหื้อฮู้ตั๋วตังเมือง เปื้อหื้อฮู้ตั๋วตังเมือง แม่นบ่จักโขดเคืองจมด่า หรือมาว่าเสียหาย ดูถูกคนใจ๋ผัว ขิ้นกล่าวกำดูหมิ่นดูแควน มาจากำแสบแก่นแดกหย่อ หรือว่าจะเลาะเอาความ เมียคนใดผู้ใดใจ๋งามสัตย์ซื่อ จักได้จื้อว่าคนดี เมียผู้ใดใผมีกองวัดใจ๋หวังฮักผัวต๋น แม่ญิงกั๋วต่างบาปอยู่ต๋ามสุภาพ แม่ญิงดีใผจักเป๋นผัวผีและเมียเปรต ใผจักเป๋นผัวเต๊ดและเมียแสง ใผจักได้ฮู้หันแจ้งในวันนี้แลนา เสียวเหยว่าอั้น ตัสสะมิงคะเน ขณะยามนั้น อันว่ายาโมก็เอาตั๋วลงนอนกลิ้งเกลือก หื้อปอนเปียกโดยฝุ่น หื้อดินมะมูนเต๋มตั๋ว ผมเผาบนหัวยันยุง นอนแก๋มฝุ่นฟุ้งเยียะเมา มายเมาหื้อเตโจ เปื้อเอาเมือส่งบ้านแล้ว ฮ้องเรียกด่านนางมาริกา ว่าขอแม่เสียวรีบลงมา ฮับเอายาโมสหายข้าเมาเหล้า อันข้าเปื้อมาส่งหื้อนี่เล่า ขอแม่เสียวแก้วรีบมาเอา เสียวเฮากำลังเมายิ่งลำ ใผบ่มาเอาก็บ่ได้ ใผบ่มาเอาก็บ่ได้ ข้ากอดคอเสียวไว้ดะดาว กั๋วล้มเต้าตังยืน ย้อนกลางคืนเย็นค่ำ เดือนบ่พร่ำสว่างแจ้ง กั๋วเสียวแอ้งแม้งนอนต๋าย จึงนำมาส่งนายนางนี้แลนา ปันดังนางมาริกาปะโล ได้ยินกำเตโจมาว่าอั้น ใจ๋นางหมิ่นสั่นละโลด นางคิ้วโขดไปใน จึงเอิ้นลงไป บ่จาว่าข้านี้บ่ลงไป ผัวจังได๋ผีบาป ยินกั๋วมันฆ่าตี๋หัว จุ่งละตั๋วมันไว้หั้น มันต๋ายกะต๋ายกั๋น มาหันแต่กำกิ๋น ปล่อยนอนเหี้ยดินฝุ่นแย่ กูบ่ออกแน่ไปเอา ยามนั้นเศรษฐีเก๊าเตโจ ทะลิเฟือเอาสหาย ปิ๊กคืนก๋ายปอกบ้านต๋น แล้วก็หื้อยาโมอาบน้ำ จำระล้างฝุ่นดินทราย ส่วนเตโจจายเศรษฐีก็ลงนอนดินเต คุยเกือกกลัว ฉีกเสื้อผ้าปูดขาดเอาตั๋ว นอนลาดโดยฝุ่นดินทราย เยียะเต้าหงายเหมือนดังเมาเหล้า หื้อยาโมเฟือเข้าประตู๋ เฟือเข้าประตู๋บ้านแล้ว กล่าวต๋ามเซิ่งนางจันตา ว่าวันนี้นา เตโจกิ๋นป้อหนัวเมาเหล้า ไปกิ๋นแขกเก่าสหาย จ จึงเมาหมายเต๋มตี้ มาบัดนี้ใค่อัวะใค่ฮาก ข้าจึงลากเฟือมาส่งนี้แลนา ยามนั้นนางจันตานาฏไทย จึงรีบได้เร็วไว ฟั่งลงเฮือนไปฮับเอา ยังเตโจเจ้าเศรษฐี จ๋ากำดีอ่อนอ้อย ว่าข้าหมออ่อนน้อย ยินดีอันป้อเสี่ยวมีคุณนา ได้เฟือมาส่งบ้าน ขอป้อเสี่ยวจุ่งอดเฟียขึ้นเมือ สู่บนเฮือนก่อน หื้อเบาผ่อนหายเมา นางรีบเอาน้ำอาบมา จำระคราบฝุ่นทราย จันตานายน้องลารีบเปลี่ยนเสื้อผ้าครัวใบ แก่ใส่ใจ๋ผัวต๋น รีบเววนบีบกั๊น พับตั๋วนา พับตั๋วนั้นกายา โดยมโนมนาอันฮักยิ่ง ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิทธิตาขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เตโจยาโม ผูกถ้วนตี้สอง นิยายกองแบบเบา มีมากเต้าเหลือหลาย ก้อยอดใจ๋ฟังไป ยังผูกถ้วนสามไปนา ผูกนี้จะเต้าอี้ เต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ เตโจยาโม ลำดับลำดาเถิงผูกถ้วนตี้สอง จบปริปุณณังไป เรื่องราวก็เข้มข้นม่วน แล้วก็มีสาระคติ โดยเฉพาะอย่างตี้ตุ๊ลุงได้บอกไปเกี่ยวกับเรื่องก๋านครองบ้านครองเฮือน ผัวแก้วเมียแสง ผัวเผตเมียยักษ์น่ะ มันมีมาตั้งแต่โบราณกาล อย่างกู้เตโจกับจันตา กู้ยาโมกับมัลลิกา นี่เปรียบเทียบหื้อหัน ซึ่งในขณะนี้ก็อยู่ในช่วงของก๋านทดลองทดสอบเมีย ว่าตั้งแต่ตกลงป๋งใจ๋อยู่ตวยกั๋นมานี่ จะมีจิตมีใจ๋เป๋นจาใดพ่อง ฮักกั๋นแต๊กาบ่แต๊กา กาฮักกั๋นหวังเอาเข้าเอาของกา อี้ มันมีลูกยิ่งบ่าเดี่ยวซ้ำยิ่งนะ ในกู้ของยาโม ซึ่งต๋อนนี้ก็เตโจอินดูบอกหื้อยาโมเอาแม่เสี่ยวคือมัลลิกา มาตี้บ้าน เปื้อเอามาขึ้นปู ปูหรือใบพลูน่ะ ตี้เปิ้นเอาเกี้ยวกับหมากน่ะ เมื่อก่อนนี้ต๋ามบ้านน่ะเปิ้นปลูกเนาะ ขึ้นต้นหมากปู้น เป๋นยวน เป๋นสวน เป๋นสวน เตโจอินดูยาโมบอกหื้อยาโม เสี่ยวเหย เอาแม่เสี่ยวมาปะ มาขึ้นใบปูนี่เนาะ เอาไปขายเต๊อะ แล้วตะใดก็เอาไปขายเต๊อะ ยาโมก็ไปบอกหื้อมัลลิกาว่า เออ ว่าเสี่ยวเตโจเปิ้นหื้อไปเอาใบปู เอาไปขึ้นไปขายเต๊อะ กุ้มเมี่ยงหมากบุหรี่ กุ้มอาหารก๋านกิ๋น ซื้อหั้นซื้อนี่ ตึงสองก็ปากั๋นมา พอมาเถิงก็จัดแต่งด้าห้างอย่าง เอาเปียดเอาอย่างวางไว้ แต่ว่าเตโจบอกหื้อยาโมว่า เสี่ยว ก่อนตี้จะขึ้นไปเอาปู มีข้อตกลงกั๋นเน่อ ตกลงอะหยัง ถ้าเสี่ยวขึ้นน่ะ ถ้าเอามือตะปบขึ้น ตี๋นหื้อป่อย ห้ามเอาตี๋นตะปบตวย ถ้าจะเอาตี๋นตะปบขึ้นไป ก็หื้อเอาป่อยมือ คืออู้ง่ายๆ ว่า หื้อเอาก้าตี๋นขึ้น บ่หื้อเอามือเกาะ ถ้าจะเอามือเกาะ ห้ามเอาตี๋นตุ้ม นี่นะ เฮ้อ อย่างเงี้ยจะได้ ยาโมก็พยายามอะ ตะปบ ตะปบขึ้น มือมันบ่ได้กำ มันไปขึ้นได้จังเนาะ ขึ้นบ่ได้ เอามือตะป๊อบขึ้น ตี๋นบ่ตบขึ้นไป ก็ขึ้นบ่ได้ ฮ้อ เยียะจาใดนี่ ก็เลยเป๋นไห้เป๋นฮ้องแล้วกั๋นเนี่ย เสี่ยวเฮ้ย ข้าเยียะบ่ได้เฮ้ย เอากับมือขึ้น ตี๋นบ่ตวยมันก็บ่ได้ เอากับตี๋นขึ้นไป มือบ่ก๋ำก็บ่ได้ แหมเมาะ จะเยียะจาใดเสี่ยววะ เตโจก็ลักผ่อบนเฮือน ก็ลวดอบรมอีกเนาะ ถ้าเป๋นตุ๊เจ้าก็แสดงธรรมหื้อฟัง บอกว่า เนี่ย แม่เสี่ยว ป้อเสี่ยว ก๋านอยู่ร่วมกั๋นฉันผัวเมียเนี่ย ต้องจ้วยกั๋น ผัวหยุบเมียก๋ำ บ่ใจ้ว่าผัวเยียะเมียบ่จ้วย จ้วยกั๋นฮิ จ้วยกั๋นหา จ้วยกั๋นเซาะว่าหากิ๋น จ้วยกั๋นเตื่อม จ้วยกั๋นตุ้ม มันเถิงจะมีความสุข มันเถิงจะได้สมปรารถนา เปรียบเสมือนบ่าเดี่ยวนี้เสี่ยวเอากับมือขึ้นก็เหมือนเสี่ยวเยียะคนเดียวอะ ได้สตางค์มา มาหื้อเมีย เมียเอาไปแหลมแตมแตะหมด บ่จ้วยเก็บ หรือเมียเยียะก๋านหน้าดำก่ำเศร้า ผัวเอาไปแดกเหล้าหื้อหมด มันจะไปร่ำไปรวยได้จาใด ก็ได้อบรมพร่ำสอนหื้อ เออ มันเป๋นจาอั้นแต๊ลูก จากนั้นมาก็เลยอินดู หื้อสมุน หื้อสมุนสุมา แต่หื้อบริวาร ลูกน้อง คนใจ๊ในบ้านจ้วยกั๋นเก็บปูเก็บหยังหื้อกับมาริกา บอกเอาไปเต๊อะเน่อแม่เสี่ยว เอาไปจ๋นเต๋มเปียดเต๋มบุงเต๋มซา เลือกเอาเต๋มตี้มันเต๋มในสวนหั้น เอาไปจ๋นปอใจ๋แล้วเอาไปขายเต๊อะ ได้เต้าใดก็เอาไปเต๊อะ แต่ว่าวันนี้ขออนุญาตเน่อ บ่ได้กิ๋นแขกแต่ง บ่ได้กิ๋นแขกกิ๋นเลี้ยงกับเสี่ยวมาเมินละ ขออนุญาตแม่เสี่ยวเน่อ เอาป้อเสี่ยวยาโมเนี่ย จะปากั๋นไปกิ๋นเลี้ยงกิ๋นแขก กิ๋นแขกก็คือไปกิ๋นเลี้ยง ไปแอ่วไปหยังเปิ้นน่ะ ต๋ามประสาเสี่ยวมันเมินปะกั๋น มาริกาก็อนุญาตไป ตึงสองก็ปากั๋นไปกิ๋นเลี้ยงกั๋นเต๋มตี้ละ หมอกสะลุมน่ะ จะปิ๊กมาบ้านมาจอง ก็เลยตึงสอง โดยเฉพาะเตโจ ก็ได้ไอเดียว่า เสี่ยว เฮาลองใจ๋เมียแหมกำเนาะ ระหว่างเมียข้ากับเมียเสี่ยวเนี่ย ใผจะรักจริง รักจริงไม่ทิ้งนะจ๊ะ ก็เลยทดลองเอาอี้ หื้อเสี่ยวยาโมเนี่ย ลองไปกิ้งไปเกือกขี้ฝุ่นขี้เปอะขี้มาก่อน ไปกิ้งเกือกมา เสร็จเรียบร้อยข้าก็จะปาเสี่ยวไป แล้วจะลองไปฮ้องเอาเมียลงมาเอาลก ผ่อเมียใผจะมาเอา ตกลงกั๋นเรียบร้อย ยาโมก็ลงไปกิ้งเกือกขี้มาขี้เปอะขี้ฝุ่น ผมเป่าลุงดัง มีก้าขี้เปอะขี้ตมมีเต๊อะ เตโจก็ปายาโมไปบ้าน ไปฮ้องกับมาริกา แม่เสี่ยวเหย ขอลงมาเอาป้อเสี่ยวยาโมกำเต๊อะ ข้อวันนี้หนักไปหน่อยเฮา เมินๆ ปะกั๋น ซัดหนักไปหน่อย เตียวก่ำไหวนี่ วะเวิงวะเวิง ข้าเอามาส่งนี่ อันก็กั๋วมาคนเดียวบ่ได้ กั๋วไปพลัดไปตก ยังจะเจ็บจะเป๋น แม่เสี่ยวลงมาเอาป้อเสี่ยวขึ้นไปบ้านกำเต๊อะ ตี้ไหนได้ มาริกาได้ยิน โปดโธ่ กะนั้นระเบิดลูกใหญ่ลงละ โอ้ ฮากเลือดเซอะ ฮากเลือดเหง้า บ่เกยได้กิ๋นกากิ๋น ต๋ายจะมาเต๊อะ บ่เกยปบ บ่เกยปะ ใส่ล่มล่มชุดใหญ่ เอา เป๋นลายแล้วเสี่ยว มันตึงบ่ลงมาเฮา บ่ลงแล้วแฮงกะ เตโจก็ปายาโมปิ๊กไปบ้านตั๋วเก่าปู๊น ไปบ้านเตโจ ก่อนจะเถิงบ้านเตโจก็เปลี่ยนกั๋นละ หื้อยาโมไปอาบน้ำอาบท่า เตโจลงไปนอนกิ้งเกือกขี้มาขี้เปอะเหมือนเดิม เหมือนอย่างกับหื้อยาโมเยียะนั่นน่ะ แล้วก็ปาหื้อยาโมเฟือไปส่งบ้าน ยาโมก็เฟือเตโจไปบ้าน พอไปเถิงบ้านเตโจก็ไปฮ้องจันตาเมียของเตโจน่ะ แม่เสี่ยวเหย บ่าเดี่ยวนี้ เอาป้อเสี่ยวเตโจมาส่งเน่อ โอ้ ไปแอ่วกั๋น เมินๆ ปะกั๋นเนาะ หนักไปหน่อยเน่อ เสี้ยงไปหลายขวดอยู่ ดีกรีมันสูง เพราะเนี้ย เบอะเบอเบอะเบอ ล้มลุกคลุกคลานเต้าน่ะ มีก้าขี้เปอะนี่ ข้าปามาส่งหื้อแม่เสี่ยว จันตาได้ยินก็ โอ้ ฟั่งผลัดผะเลดลงเฮือน เป๋นใด เป๋นใด ป้อเสี่ยวมีไหน มะเฟืองเนี่ย โอ้ อันนี้อี้ล้ำเหลือป้อ เป๋นขี้เปอะขี้โปม ไป ป้อเสี่ยว ป้อเสี่ยว บอกหื้อยาโม พอปาเปิ้นขึ้นไปบนเฮือนกับเต๊อะ ปาขึ้นไปบนบ้านบนเฮือน เสร็จแล้วจันตาก็เอาน้ำมาอาบ มาล้าง มาซ่วย เก็บผ้าเก็บหยังไปฮะ ขอบคุณกับยาโมตวยฮะ อันเนี้ยหันๆ บางเตื้อป้อจายเปิ้นไปบ้าน ไปหั้นไปนี่ อาจจะเมามา เฮาก็เอาใจ๋กั๋นเหีย ก๋านอยู่ร่วมกั๋น เอาใจ๋เขาใจ๋เฮาเมินๆ ปะกั๋น บ่ต้องไปหยังล้ำเหลือ อยู่ฮ่วมกั๋นไป มีก๋านมีงานก็หื้อ อันนี้จะเอาฝ่ายเดียว ลำเตื้อเงินเดือนออกมา ผัว อู้กั๋นง่ายๆ เนาะ เหล้ากับป้อจายนี่มันตึงกู้หรอก ใค่ไปแอ่วไปกิ๋นกับเปื้อนกับฝูงขอสตางค์ หื้อตวย จ่มตวย เดือดตวยอะ ก็เปิ้นไปเซาะหรอก ก็หื้อเปิ้นไปพ่องกั๋น อันนี้เก็บคนเดียวอะ มันจะไปลุกจะใด ก็เดี๋ยวก็หวดหัวกั๋นนะ ต๋าป่ำพ่อง เดือดกั๋นพ่องนะ อันเนี้ยก๋านอยู่ร่วมกั๋นฉันผัวเมีย คือฮักกั๋นแปงกั๋นเอาใจ๋กั๋นไป เปิ้นคนโบราณเปิ้นตึงก่อนแต่งงานเปิ้นบอก เออ หื้ออยู่ตวยกั๋นกุ้มเฒ่ากุ้มเจ้นเน่อ จ๋นถือไม้เต๊ายอดทองกระบองยอดเพชร ผัวเป๋นไฟหื้อเมียเป๋นน้ำ เปิ้นจะอวยปอนหื้อกั๋นลอ อันนี้ อันอย่างผัวเป๋นไฟ เมียเป๋นขี้ฝอยจอบกั๋นนะ ก็เดี๋ยวก็หู ก็เดี๋ยวก็ต๋าป่ำ เนี่ย มันเป๋นจานี้ อันนี้ก็ฝากไว้เน่อ เดี๋ยวก้อยติดต๋ามฟังกั๋นในผูกสุดท้าย ผูกถ้วนตี้สาม ในเรื่องเตโจ ยาโม นิยายธรรมตี้มีสาระข้อคิดเรื่องราวดีๆ สำหรับก๋านครองบ้านครองเรือน ฝากไว้กับญาติโยมตังหลาย โดยเวลาเต้าอี้ก่อน เดี๋ยววันต่อไปก็ฟังผูกตี้สามเป๋นลำดับต่อไป โอ้ วันนี้แฟนเพจในด้านเฟซบุ๊กหนาแน่นเหมือนเดิม ไหลเข้ามากั๋นโละโละโละเนาะ หลังจากตี้ตุ๊ลุงห่างหายไป ก็เจริญปอนต้อนรับคุณโยมแม่อุ๊ยน้องแฮกเกอร์ กราบสาธุเจ้า เจริญปอนโยมสมศรี พรหมเมือง เจริญปอนคุณโยมทองคำ ทิบงคำเน่อ น้อมไหว้สาต้านเจ้าพระครูสิริวชิโรภาส ป้อเลี้ยงแห่งสันป่าฝ้ายเมืองละปูน ภารกิจเปิ้นหนาแน่นโดยช่วงนี้ เดี๋ยวไปหั้น เดี๋ยวไปนี่ เอาไว้ไหนล้ำเหลือมาจ้วยสร้างโฮงพ่องเน่อ เจริญปอนคุณโยม อ่านว่าจาใดภาษาอังกฤษ นิติพงษ์กะ ก็ว่าอย่างนี้ อ่านผิดถูกมาอภัยเน่อ ก่ำลังฮับชม เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์เน่อ อาสลมดอยสิว เจริญปอนคุณโยมสุพรรณี เจริญปอนเจ๊พันธุ์เจียงใหม่ กราบสาธุเจ้า เจริญปอนเน่อ เจริญปอนพิทยาจารย์ ปี้หนานอีสม เตปิน วันนี้ไปตางดอย เจริญปอนคุณโยมชนจันทร์ ซอนคำเน่อ กราบไหว้สาเจ้า เจริญปอนโยมพิสมัย ศรีเทพธำรง โยมพระเดชมูลคง เจริญปอนปี้อ้าย ปี้หนานโอ กระดาษลุยไฟ กราบถวายความเคารพหลวงป้อ สาธุเน่อ ปอยหลวงบ้านเปิ้นจะมี ตะกี้อ่านผ่อกำละ เปิ้นถามว่าจะไปลงวัดก็จะไปลง เดี๋ยวต้องถามต้านพระครูปลัดวิเชียรกำ เพราะแกไป ตุ๊ลุงคงบ่ได้ไปวันคราวนี้นะ เฮาจะไปงานก็นัก เดี๋ยวก็จะแจ้งไปเน่อ ต้องถามต้านพระครูปลัดก่อน เจริญปอนคุณโยมวรรณภา ปัญญาหลวง ปัญญาพรหม แล้วก็โยมตู่ ขอบคุณตี้มาติดต๋ามฮับฟังกั๋นเน่อ ก็เอฟซีแฟนรายการยังหนาแน่น ติดต๋ามกั๋นมาตลอด ก็ในช่วงนี้เป๋นช่วงของปอยล้อ ปอยหลวงเนาะ วันก่อนก็มีก๋านงานพระราชทานเพลิงศพก็มีหลายตี้ เพลิงศพตุ๊เจ้า ขอบคุณแหมกำกับวันก่อนโยม ป้อเลี้ยงทองใบ เปรมประชา โอ้ ปีติยินดี แข็งแรง 96 จ๋ำได้ กิ๋นจ๋ำดี เดินเหินได้สะดวกสบาย ลูกหลานตันเต้าแวดหน้าแวดหลังเปิ้น เปิ้นทำบุญครบรอบอายุวัฒนมงคล 8 รอบ 96 ปี๋ ครูบาอาจ๋ารย์ต่างก็อวยปอนหื้ออยู่เถิง 120 เนาะ แข็งแรงดี โยมป้อเลี้ยงนี่เปิ้นไปกู้ตี้กู้ตาง วัดวังสิงห์คำมีงานก็บ่ละ ตลอดจ๋นมีครบงานใหญ่งานหลวงเปิ้นก็บ่ละตุ๊เจ้า นิมนต์ไปโปรดเมตต๋าวันนั้น ไปเจริญพุทธมนต์ฉันสืบจะต๋าแล้วก็ฉันเพล ก็ขอบคุณตวยกับโยมป้อทองใบ เปรมประชาตวย ขอบคุณกับโยมอินทร คุณครูประนอมอุ่นเรือนเนาะ คุณครูประนอมอุ่นเรือน เมื่อวันตี้ 12 ตี้ผ่านมา เป๋นวันอายุวัฒนมงคล ครบรอบวันเกิดของเปิ้น แล้วก็ได้นำ วันตี้ 11 ก่ะ วันเกิด วันตี้ 12 มาฆบูชา ก็ได้นำปัจจัยมาร่วมสมทบสร้างกุฏิสงฆ์โฮงหลวง ในวันเกิดเป๋นจ๋ำนวนปัจจัย 10,000 บาท สาธุอนุโมทนาเนาะ กับคุณครูประนอมอุ่นเรือน โยมอินทร ครูประนอม และลูกๆ ตวย แล้วก็วันตี้ 13 คืนวันตี้ 13 วันก่อน ก็ไปเตสน์ธรรมงานศพของแม่พิมพันธ์ หรือว่าแม่หมอ ตี้เฮาฮู้กั๋น แม่หมอพิมพันธ์ ตี้ได้บอกไปตะกี้ ก็ได้มีโยมป้อลักษณ์ โยมแม่ผ่องพรรณ ปาละพงษ์ เจ้าของผู้จัดก๋านกับประธานบริษัทผึ้งน้อยเบเกอรี่ ตี้เฮากิ๋นขนมผึ้งน้อย ผึ้งน้อยนะ แล้วก็มีโยมป้อลักษณ์ โยมแม่ผ่องพรรณนี่แหละ จากเมื่อก่อนสร้างหลักฐานเล็กๆ น้อยๆ มาจ๋นบัดนี้ก็อยู่ในขั้นตี้ดี โยมก็อู้หื้อเปิ้นฟัง ก่ำลังแป๋งอันกุฏิเนาะ ก่ำลังจะลง โยมป้อลักษณ์ก็ปวารณาขอร่วมโมทนาบุญในก๋านสร้างกุฏิสงฆ์ 30,000 บาท เดี๋ยวว่างๆ เปิ้นจะเข้ามาในวังเปิ้นว่านะ ก็ขอบคุณตวย ในช่วงนี้ วันพูกนี้อย่างตี้ได้บอกไป ศาลาหรือช่าง จะได้เริ่มยกเสาเอกเสาโท ต๋อนนี้ก็ขุดหลุมลงตะแกรงไปเรียบร้อยละ วันนี้จะได้ปรับ วันพูกนี้จะได้ยกเสาเอก เสาโท เสาต่างๆ ขึ้นละ ไปเรื่อยๆ เนาะ ในโอกาสครบรอบอายุวัฒนมงคลวันเกิด หรือทำบุญ 7 วัน 50 วัน 100 วันปี๋ อุทิศบุญกุศลหื้อป้อหื้อแม่ ญาติวงศาบุคคลอันเป๋นตี้ฮัก หรือครบรอบวันกิ๋นแขกแต่งงานเนาะ หรือจะสร้างบุญกุศลอันใดก็เจิญร่วมสมทบต๋ามก๋ำลังจิตเจตนาศรัทธาตี้วัดวังสิงห์คำเนาะ ร่วมกั๋นสร้างกุฏิสงฆ์โฮงหลวง ตี้อยู่ตี้อาศัยของพระเจ้าพระสงฆ์ ฝากไว้ในพระพุทธศาสนา จะได้ปูนกี่ถุง จะได้เหล็กกี่เส้น ได้ทรายกี่ลำก็แล้วแต่ หรือจะมาร่วมเป๋นเจ้าภาพเสากา คานกา หน้าต่างประตู๋กา ก็สอบถามแจ้งความจำนงได้ โดยเฉพาะปี้หนานอี่สม เตปินถามเสาต้นเต้าใดตุ๊ลุง บ่ฮู้เตื้อ ถ้าต้นละแสนก็ปอแล้วปี้หนาน ก็เจิญจวนเนาะ มีโอกาสมาสร้างบุญบารมีร่วมกั๋นกับตางวัดวังสิงห์คำตวย วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากไปก่อนเนาะ โอ้ วันนี้ครูปาง จันทร์สุมิตร ชุ่มใจ นมัสการครับ เจริญปอนพระครูเนาะ เจริญปอนโยมสุปราณี รูมา กราบไหว้สาเจ้า สาธุ เข้ามาปิดท้ายรายการ เวลาหมด หมดเวลาละ ตางบ้านก็ตึงบ่มีใผเนาะ สถานีตางบ้านดักปิ้ง ตี้เฮาเปิดโอกาสหื้อบ่มีใผโทร เพราะฉะนั้นวันนี้หมดเวลาเนาะ ถ้าจะใค่โทรก็ยังโทรได้แต่หลังไมค์ ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธาไปก่อน ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋น จุต๋น จุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง